హాయ్ వెల్కమ్ టు తెలుగు యూట్యూబ్ ఛానల్. నివార్ తుఫాన్ నుంచి ఇంకా తేరుకొని ఆంధ్రప్రదేశ్ వైపు బూరేవి రూపంలో మరో తుఫాను ముంచుకొస్తుంది. ఆగ్నేయ బంగాళాఖాతం దాని పరిసర ప్రాంతాల్లో ఉన్న తీవ్ర అల్పపీడనం బలపడుతుంది. గడిచిన 3 గంటల్లో పశ్చిమ వాయువ్య దిశగా ప్రయాణించి ట్రింకోమలై శ్రీలంకకు తూర్పు ఆగ్నేయ దిశగా సుమారు 710 కిలోమీటర్లు, కన్యాకుమారికి ఆగ్నేయ దిశగా సుమారు 1120 కిలోమీటర్ల దూరంలో కేంద్రీకృతమై ఉంది. రాగల 24 గంటల్లో మరింత బలపడి పెను తుఫానుగా మారుతుందని వాతావరణ శాఖ అధికారులు చెబుతున్నారు. వెదర్ రిపోర్ట్కి సంబంధించిన ఎప్పటికప్పుడు జెన్యూన్ ఇన్ఫర్మేషన్ ని అందరికంటే ముందుగా మీ మొబైల్లో నోటిఫికేషన్ రూపంలో పొందాలనుకుంటే మేము అందించే వీడియోస్ ని లైక్ చేస్తూ వేల మందికి షేర్ చేస్తూ మాకు సపోర్ట్ ని అందించండి. మీరిచ్చే ఈ సపోర్ట్ ని మరింత జెన్యూన్ ఇన్ఫర్మేషన్ ని అందించడానికి మాకు ఎంకరేజ్మెంట్ లా ఉంటుంది. ఇప్పటికే నివార్ తుఫాన్ ఆంధ్రప్రదేశ్లో సృష్టించిన బీభత్సం అంతా ఇంత కాదు. పైన వీడియోలో చూస్తున్న వీడియో క్లిప్స్ అన్ని నివార్ తుఫాన్ ఆంధ్రప్రదేశ్లో సృష్టించిన బీభత్సమే. ఆంధ్రప్రదేశ్ వైపు దూసుకు వస్తున్న కొత్తగా ఏర్పడిన తుఫానుకు బూరేవిగా వాతావరణ శాఖ నామకరణం చేసింది. ఇది డిసెంబర్ 3 ఉదయం నాటికి కొమారిన్ ప్రాంతంలోకి ప్రవేశిస్తుంది. దీని ప్రభావం వల్ల రానున్న 36 గంటల్లో దక్షిణ కోస్తా ఆంధ్రాలో తేలికపాటి నుంచి ఓ మోస్తారు భారీ వర్షాలు కురుస్తాయి. అలాగే నెల్లూరు, ప్రకాశం జిల్లాలో భారీ నుంచి అతి భారీ వర్షాలు కురవనున్నాయి. రాయలసీమ ప్రాంతాల్లో ఉరుములు మెరుపులతో కూడిన వర్షాలు పడనున్నాయి. అలాగే చిత్తూరు జిల్లాలో కూడా అక్కడక్కడ భారీ నుంచి అతి భారీ వర్షాలు పడనున్నట్లు వాతావరణ శాఖ తెలియజేసింది.